จังมันยมปราบอ่ะถ้ามนุษย์ได้รู้เนื้อมือขยมอ่ะสมรับมนุษย์ได้ขมิ้นเจตนาเกราะเทนนะบางคนเบียนเมียนแต่กับหอกสัจจรัตให้นึกกับหอกอาเจตนาสมรับขยมมันหนึ่งจังคือเพอร์เฟกต์เพอร์เฟกต์นั่งยมจังยัยธรรมจังยัยธรรมโอนขมุยขมุยไอเจียมมนุษย์ละอ้อละอ้อบริสุทธิ์ขมิ้นปั้นละอองทุลีเมียนอำเภอเกราะเลี้ยล้อมในขนมสิกรายละอ้อระบกขมุยเลยขมุยอาจเมียนกับหอกอาเจตนาขมุยอาจเมียนกับหอกสัจจรัตคือกับหอกกึศมันดอลតែចេតនាអក្រក់របស់ក្មួយគឺគ្មានទេសម្រាប់ពូមនុស្សអញ្ចឹងគឺ perfect គេថានៅលើលោកនេះគ្មានមនុស្ស perfect ទេដោយសារគេកាត់ក្តីទៅលើសកម្មភាពរបស់ក្មួយសកម្មភាពរបស់មនុស្សតែពូសង្កត់ទៅលើចេតនារបស់មនុស្សមិនសង្កត់ទៅលើសកម្មភាពខាងក្រៅរបស់មនុស្សឡើយមនុស្សគឺឌួងចិត្តវាធ្វើតាមឌួងចិត្តចុះបើឌួងចិត្តវាល្អសពគ្រប់បែបយ៉ាងទាំងអស់រឿងអីដែលឲ្យវាថាមនុស្សអត់ perfectហើយសកតទៅលើអីហ្នឹងហើយសកតទៅលើសកម្មភាពខាងក្រៅសកតទៅលើសកម្មភាពខាងក្រៅចង់ហើយប៉ិនបើមើលចេតនាវាមើលអាត្រង់ហ្នឹងបងប្អូនដែលខ្ញុំនិយាយថាអ្នកណាដែលអង្គុយចាប់កំហុសខ្ញុំក្នុងទីលាននយោបាយខ្ញុំថាឲ្យហើយថោកគ្មានអាណាដឹងជាងខ្ញុំទេអំពីចិត្តខ្ញុំដូចខ្ញុំនិយាយខាងដើមអញ្ចឹងបើមិនបានជាទីពឹងដល់អ្នកដតីមិនមែនថាទៅដោះស៊ីតនេះតនោះរស់ទេខ្ជិលទាំងរស់ទៀតផងហើយបើចិត្តយើងដល់កម្រិតនឹងហើយបងប្អូនមកចាប់ចេតនារបស់យើងចាប់មិនបានបងប្អូនខ្ញុំអាចខុសដោយសារខ្ញុំគិតមិនដល់ខ្ញុំអាចខុសដោយសារខ្ញុំអចេតនាតែរឿងចេតនាមួយគឺគ្មានហើយវាស្អប់ខ្ញុំវាកំពុងតែអង្គុយចាប់ខ្ញុំអំពីចេតនារបស់ខ្ញុំដើម្បីមូលខ្ញុំថាខ្ញុំជាមនុស្សអាក្រក់ហើយមូលតលាយខ្លួនឯងអានេះស្អប់អញពេកចាស់អត់បំផ្លាញអញបំផ្លាញខ្លួនឯងកាច់មូលខ្ញុំបងប្អូនទៅយកបថៅកាប់ក្បាលខ្លួនឯងចឹងមើលអញស្អប់អាស្នាយកបថៅមកអញកាប់ក្បាលខ្លួនឯងបន្តិចមើលដូចឈួតមិនទេបងប្អូនមនុស្សសពសពទៅដូចមនុស្សដូចឈួតអាគេថាខ្ញុំក៏ឈួតដែរអាឈួតដោយហ្អាយអញ្ចឹងអើបជាដោយហ្អាយអញ្ចឹងអញក៏ចង់ជាដែរអញចង់ឈួតដោយអញវិញទៅអញ្ចឹងបងប្អូនសម្រាប់ខ្ញុំបងប្អូនណាខ្ញុំចង់ឲ្យបងប្អូនរៀនគិតឲ្យជ្រៅទៅជ្រៅទៅជ្រៅទៅរហូតដល់ពណ៌ត្រូវមិនថ្នាក់គិតឃើញទេបងប្អូនគិតឃើញណាបងប្អូនធ្វើមិនជក់ទេគាត់តែគិតឃើញថាមនុស្សកើតមកត្រូវមានសុបិនហើយសុបិនហ្នឹងត្រូវតែជាផលប្រយោជន៍ដែលជាទីពឹងដល់អ្នកដតីផងបងប្អូនគាត់តែគិតឃើញប៉ុណ្ណឹងអត់ជ្រៅទេទោះតែបងប្អូនពណ៌ត្រូវហ្មងពណ៌អារម្មណ៍នឹងត្រូវហ្មងបើពណ៌ត្រូវខ្ញុំថាបងប្អូនដើរចេញពីចលនា LDP មិនបានទេមែនទេអ្នកខ្លះគាត់តែប៉ះតែគិតទេអឺយកខ្ញុំចេញពី LDP ក៏បានដែរបើខ្ញុំមិនល្អទេខ្ញុំថាមកពីវាមិនទាន់មានមនោសញ្ចេតនាជាមួយនឹង LDP ទេបងប្អូនណាយើងអាចឆ្លោះគ្នាបានក៏ប៉ុន្តែយើងមិនដែរប្រើពាក្យថាលែងគ្នាទេដល់ពេលមានប្រពន្ធយើងប្រើពាក្យថាអ่ะបើប៉ុណ្ណឹងលែងគ្នាទៅយើងចង់ដាច់ផ្ងាបងប្អូនគ្រាន់តែពាក្យមួយម៉ាត់ហ្នឹងប្រពន្ធដែលយើងស្រឡាញ់មិនដែរគិតថាលែងគ្នាសោះបើខុសរឿងមើលកូនមិនត្រឹមត្រូវទៅយកកូនមិនទាន់បច្ចុកដោះគោកូនមិនអីអីយើងនិយាយតែប៉ុណ្ណឹងយើងអត់បាននិយាយរឿងលែងគ្នាទេស្រាប់តែដល់ពេលគេនិយាយថាអូបងកាត់លែងគ្នាទៅបងប្អូនណាយើងដេកគិតកន្លះខែមួយខែមិនក៏ប្រពន្ធអញប្រើពាក្យហ្នឹងណោះគេថាងប្រើពាក្យប៉ុណ្ណឹងមានអីធ្ងន់ប្តីប្រពន្ធខ្ញុំប្រើរាល់ថ្ងៃចំមិនដឹងអាមិញយើងវាអត់ដែរគិតអញ្ចឹងបងប្អូនយើងអត់ដែរគិតថាប្តីប្រពន្ធយើងត្រូវលែងគ្នាដល់ពេលគេប្រើពាក្យអញ្ចឹងបងប្អូនវាទាល់តែប្រពន្ធហ្នឹងយល់ដល់ជំរឿចិត្តរបស់យើងរួចហើយមកសុំទោសយើងញឹកញាប់ហ្នឹងបានអាចផ្សាដួងចិត្តរបស់យើងបានគេថាស្អីក៏វាធ្ងន់ម៉ែប្តីហែងក៏វាអីក៏វាយ៉ាប់ម៉ែគាត់តែថាលែងគ្នាបើប៉ុណ្ណឹងប្តីប្រពន្ធអញថារាល់ថ្ងៃជួនកាលអញថាជួនកាលប្តីអញថារួចកើតកូនមករហូតបន្តកតុយគ្នាបងប្អូនឯងខ្ញុំអត់ចេះរស់ទេខ្ញុំអត់ចេះរស់ទេបងប្អូនមិនដឹងគេបង្កើតតំណាក់តំណងស្នេហាល្មិចដែលបង្កើតតែការឈឺចាប់ការចង់ចាញ់ចង់ឈ្នះតែមនុស្សពីរនាក់សោះហើយអប់គ្នាឲ្យល្មួតមើលឲ្យតំណាក់តំណងហ្នឹងផ្ដល់ភាពកក់ក្ដៅរបស់ជីវិតហើយហែងតែឈ្នះឯអ្នកដតីទៅមិនហែងតែពីរអ្នកហ្នឹងឯងចង់ឈ្នះគ្នាទៅវិញទៅមកទៅវិញទៅមកនេះហេហើយបើពិតជាស្រឡាញ់គ្នាមែនណារួចហើយចង់បានសុភមង្គលមែនណាដាច់ខាតត្រូវមានចិត្តចង់ស្វែងយល់ពីគ្នាទៅវិញទៅមកมันអាចតែម្ខាងបានទេមនុស្សខ្លះបងប្អូនបើកភ្នែកកាលណាមកឃើញពិភពលោកពឹបសម្លឹងទៅខាងក្រៅរមើលស្អីដែលចិត្តចង់រួចហើយតដើមយកដើម្បីបំរើតណ្ហាអត់ដែលបើកភ្នែកហ្នឹងសម្លឹងទៅមើលតណ្ហាថាអញខុសឬត្រូវអញហ្នឹងមានភាពអាត្មានិយមអត់ក្នុងសេចក្តីស្រឡាញ់ហ្នឹង
เนี่ยโยลอลิพีเฮาโยลเจริญบางคนอัดอาจรู้เนื้อจมูกมันนึกสลังเมียนเพียบอัตมานิยมมันตีโดยมวยนู้บางคนนะวีเมียนต่ำเนี่ยต่ำน้องสไนฮะรู้ให้กาบุกนิดตึงเราเป็นมนุษย์ไรได้อัดโยลปีต่ำไรในสิ่งใดสไนฮะบางคนเวียสลังดำไปตะครวนวียายไปเวียเธอปั๊บได้ซับบาดซับยางให้ไปปรับทำเวียสลังดอยูยูไปในอัดบ้านดอไปในอัดบ้านก็ไปแรงนิดตึงดอแรงนิดตึงไปคว้าอาศัยเด็กรุ่นทุลอบเมียนเวควังเวตารออ่านน้ำมันบานสมาร์หนึ่งบรอกเอลดีพีหนึ่งรอมบานดอรอมันบานนะบางคนยายปิงยายซับทุกแบบยางต่างอ้ออัมพีเรื่องเบียเขาซาระเพียบต่างอ้อให้มันนึกเอลดีพีบางคนนะเปิดเด็กซาระเพียบกับเขาฮะเมื่อดอดวงจัดบกเกทัตตาเกบานดังทากลวนเกบานเธอเขาเนื้อเลือยงตื่นเลือยงหรือก็เกบานเธอเขาจำปูกลวนเกเธอจังยมเธอเข้าจมพัวครูนไอ้ปีปลัวไอ้ปลัวแต่ยมเธอเข้าจังไงบานปะได้ยมจังเต้เวฆาตไอ้ยมดับไปปะได้มาเลงเตี้ยห้ามติชานิ่งติชานู่อ้อยดับไปย่อจัดไรปะได้มาเวงปะได้เชื่อสำลังเถ้าโอนชุบเต้าโอนชุบเต้าโอนบองเมื่อเคยโอนนะมันมันเพื่อดับไปบองตีโอนชาดอยโอนจับดอยโอนเธอไอ้จมพัวบองกระดอยบองเมื่อเคยอัดเมียนดับไหลเตโอนก้มเธอจังโอนขมีนปะปัวเนื้อเนื้ออัมพีศิษย์ได้ละอ่อนบ่โอนดอกจัดบองลายโอนชาโอนไอ้นั่งโอนจังไอ้บองตลับมาเวงบ่มันชื่อบองมันตลับมาเวงโอนคังโอนชุบชาบองเมื่อเคยจังไอ้บองไอ้เธอไอ้ก้มเธอใจไอ้ก้มเธอเคยไงเคยไงบองโอนเคยไงมันนึกอลิพีเมื่อดอกฉ่ำเร็วจัดบองโอนบองโอนน่ะมันนึกอลิพีเอาเนี้ยมันนึกเอาเนี้ยอันนั้นบานเอาเกชเนี้ยอันนั้นบานแต่วิ่งเนี้ยแมนบานจันเนี้ยนะเอาเกชเนี้ยอย่างทั้งยังจันเนี้ยแมนจันเนี้ยมันนึกอะไรพี่เอาเนี้ยคือบานเนี้ยสำลับจัดปะได้การน่าเอาปะได้เนี้ยแดงครูนัยมันเข้าเข้าบางคนปีพุทธดังทับได้หรอทั้งไงนามวยมันนึกอะไรพี่ดังทักครูนเข้าเลือกเกนะบางคนสลันมองบางคนสำลับจัดอะไรพี่บานมองแต่มันนึกอัดยลปีอะไรพี่จ้องเนี้ยปะได้ได้กูชีวิตครูนายไม่ก็จองชนะอันจังบ้องปอนสลันสลันปิดประกอบนะสลันปิดประกอบนะเมื่อตำไลมันนึงท่าวิสักซ้อมนึงแต่ตัวกาสลันไปเยอะนะเมียนตะกาปลอเอาที่บ้องปอนปีพรุ่งมันนึงไปเมียนตำไลมันนึกอะไรพี่เป็นนาเคสลันปลอเอาจังนะบ้องปอนเวียเอาตำไลแต่มันนึงคลังนะให้บัสลันก็น้องเพียบอาธมานิยมอะไรพี่เมื่อมันเคยนี่บ้องปอนอะไรพี่แมนเทนยอมจองยี่ไปอะไรพี่แมนเทนแมนอะไรพี่ซึ่งบึงซึ่งบึงซึ่งบึงบึงเอ้เซซ์เซซ์เซซ์แมนอลิพีจังไงอลิพีชีกับรู้ในยังจังบานนะบางคนเอาต่ำไล่ตะเลือกาเล็กบังกาปดอลเอากาหยุลอัมพีต่ำไล่ในกาสมตูกาเอาชนะสดสังตาจีต่ำไล่ในอลิพีเอาต่างบางคนจังบานนั้นเป็นตะเกียบหยุลแล้วบางคนรู้ใช้เกมบอกเอาอยู่บอลขยมมันดังใหญ่ทำมาเจ็บบางคนไอ้มาไงยังไปกึดกึดโอ้ยกึดหายวิอัดกึดไอ้เต๋ออัดกึดไอ้เต๋อนะดาวไปเวียคืนเยอะเวียทายเยอะข้อดาวไปเวียมาเอาเยอะบอลควันอ่ะจังปุ๊บเบาเพลียมะย่อมสั่งอ่ะท่านยัยบานยัยก้มยัยยัยเป็นนังเสียบานท่านยัยจับสั้นมะทำบัดจับเอควันตาหามันสกัดกันลาดอ่ะนังยัยมันบานนะหมองแม่นยัยบานได้บังอ้นพวกแกเอาเยอะบอลมาไปโชว์เลือกกูไปย่อยตัวครูนเมื่อให้มาทอยกันยัยเอาคลังคลังไอ้ก้มเจ้าท่าเกินติ้งมาเดี๋ยวไอ้กรมเธออะไรนั่งอันนัดก็ไอ้ปานสลักนอนยังทักเคยอ่อนเคยอ่อนเอาเยอะบ่แต่เรื่องจุ่มวิ่งไปย่อยตัวครูนเตยยังทำเวทเตอร์อรุณไปย่อยปีไปย่อยตัวครูนเตยเยอะบ่เนี่ยไอ้เอาจุ่มวิ่งตาไปย่อยตัวครูนไปหายไปทอยติดอันนัดก็ให้ปานกับไอ้เกียร์เคยเอาเยอะบ่มาแต่ช่างยังมันยังทักกรมบัดเย่เย่ชาขยมยลปีเนี่ยไอ้ถ้าได้มันยมยลถ้าเป็นเนี่ยไอ้เตยเธอเนี่ยขยมกึศนะเนี่ยไอ้เธอเนี่ยจะบุกจะบอลโรซีจุ่มวิ่งขยมกับปงตากึศจังบานเปลี่ยนไอ้ห้าหมดเมาคือชมสควอลคลันบ่อนไอ้มองบ้ามันนึกละโอ้บางคนก็เพยอัดเสื้อเจนยัยก็ได้มันนึกกับไอ้ชมเมาผูกชมมือจัดดังบ้าบางคนละโอ้จัดระบบบางคนซอสอาร์ตอู้ยมอัดเสื้อเจนจังหัวปูประกันยมปูไอ้ก็เพยก็เพยไอ้สักขมวยปูมือดังบ้าเพยคือขมวยเมียนใส่ชนดในกรงจัดนั่งเพยแต่ช่างไงตัวแต่ง่ายที่ตาบัตรคลาดปูคือเมียนอารมณ์เถิดดังฉบับท่าขโมยไอเมียนไอมันสวยขนมจัดน้องไห้เฮ้ยบะเมียนไอมันสวยขนมจัดน้องหายอ่ะขโมยกําไพ่มาประสายแต่ตัวมวยปูยูนเตจ้ะคือปูฉบับเฉียดดัง
ให้บัดดังไว้ปูตะกัวสมาปูทำมาเจ้มันนึกยืงไบ้ามันจองเอาเกิดดังก็เมียนขนมจัดให้บัดเมียนขนมจัดหายคือจัดตกเสียเมียนหายมันแม่นตัวแต่เจ้าสกามาเพียบตามกายนั่งเวียจ้าบ้านเกี่ยหายทำเมียนตีแต่เมียนขนมจัดคือเมียนหายบ้าเมียนหายเนี่ยเราจะบ้าคือเกิดดังหายเกิดจะบ้าเสียดังหายจังนะบ้ามันจังหาเกิดดังเตะส่งเนี่ยกลมเทวยมตะกูสมาปัญญมันกูสมานะบางคนยมกูไปโดนตุ้งตุ้งตุ้งอ่อนบ้ามันจังเอาเกิดเธอเตะบ้ามันจังเอาเกิดดังเตะกลมเมียนขนมจัดมันนึกทอมาตาเกิดท่าบ้ามันจังเอาเกิดดังเตะนะอันนั้นกลมเธอยมท่าเธอไอ้ตาน้องจัดน้องเธอไอ้ผัวกายวิการเมียนใบกายวิจ้าจัดสกามาเพียบเมียนใบเธอไอ้ตาปั้นไปเธอขนมจัดแต่ยังเมื่อดังปั้นตายบ่มันนึกซอสอาตาบ่มบ่นมันเอาจมูกขยมไหมเวียเจ๊สมได้ติดตัวอับเซอร์เจนยัยกมพัยขมวยกมพัยขมวยไอ้มันเซอร์เจนยัยกอเพียซาดวงจัดระบักขมวยนั่งปราบปูไอ้ดังฉบับหลอนนะกมพัยนะมึงกมพัยมึงอันนึงหายได้พวกขมิ้งได้เบียมันเซอร์เจนยัยบ่มบ่นไปเธอกาหมวยยมบานพวกไตั้งจะลอมแต่อันเอาจุ่มบนขยมเลือกตักจกลองเลือกไอ้หลังขยมมือแต่นั้นตั้งจะลอมน้ออาเมื่อช่างยมมือรำลองเทพบางคนบักขยมมือรำลองขยมมันสะสมเชี่ยมนู้ดได้คือกูไอ้เกี่ยกระดุบไปอาณาหมอกไปวิ่งอันนั้นโยจัดวิ่งตังมือเคยเนี่ยอาณาเกี่ยมได้โยจัดเกี่ยพังเธอกาจังวับมืออัดเคยอัดใจเอาต่ำไหลยมมันเพลย์ได้บางคนยมมันเถื่อกาจัดเชี่ยจัดสกอร์นมุกยมนั่งเทยมมันเถื่อกาเทอันนั้นเบาขยมเทอาสลังปัดเวียนมันจังเต้บางปอนปั้นเมียนเนี่ยรักกันเนี่ยโยนเราจัดสมองได้อันนั้นก็ยังมือเขินบางปอนมือเขินมือจำเราจัดพวงมันนึกนึกน้องจัดเต้บางปอนกายไปดังไอเวียจัดเนี่ยนอนเถอะให้ยึงเอาต่ำไรมันนึกคือเอาต่ำไรแต่เลยจัดนั่งการน้าบางปอนเชื่อมนุษย์แต่เมียนจัดแต่ซาเชื่อจังนะบางปอนเป็นนั่งนะบางปอนนะมันนึกคนห้ามาบางปอนสควอกันลาดมั่งให้บางปอนตรวจปลประมาณนะก็บางปอนอาจตรวจบานนะพวกบางคนย้อนไปจำเริ่มจัดบางคนเธอเมเนเจอร์บ้านบางคนอาคลายแต่เจียมเมครัวซาแต่คลั่งบ้านเมื่อจัดประเดี๋ยวทะลุเมื่อจัดโกนทะลุเมื่อจัดมัดแพะจุ่มบังทะลุมังเรื่องกลัวในใจเรื่องมันกลัวในใจขยมอัดเมียนต่ำนอสไลสำหรับปัญหาตอนหาระบบบางคนดีแต่ขยมเมียนต่ำนอสไลสำหรับเพลย์จัดระบบบางคนอัดเมียนบ้านเจียโลกกระซำไปได้ขยมอัดบ้านเอาเลยบางคนอัดบ้านเอาลานบางคนอัดบ้านใจไอตีได้ขยมเอามูลฐานขนมกาเกิดแรงที่พิจารณาได้บางคนอาจโยตุเกิดต้องไปทูสราขนมพลอยจัดระบบบางคนบานปีบรั้วขลุ่นยำตอนยำเมียนอารมณ์จังบางคนเรื่องรัดแต่พอข้างไกลเยื่อเธอไม่ตะกรุบกรองเบียบานบางคนตายเธอไม่จะกำเอาเยื่อเมียนเบิบประเดี๋ยวใส่ขนมพลอยจัดระบบเยื่อหลายแต่เธอกาอัดบานเตมือหมายเสียบแต่หมายก็สลับบัดเยื่อเมียนเบิบประเดี๋ยวใส่ฟัวเอาอ้อรัดตะเพียบบ่อยงสมัดตะเพียบเป้บุเรียบบ่อยงคือใจเอาอ้อรู้ชายตกไอ้ทอมเจ็ดรีบร้อยจ้ะเบียดขมิ้นวบประเดี๋ยวใส่ขนมเพลย์จัดลอยขยมแจ๊ดแต่บางเงินแบบนั้นไงบางคนสำหรับกลุ่นยำตัวขยมโยธาศพบันไดผู้ยืมบ้านบังกาทายยืมคำปรังฟัวสับไงนี่บางคนบ้ามนุษย์เมียนมนุษย์สัญเจตนาเชื่อแม่นะตายใจไปไกลหนึ่งอดูเจ็บบางคน